dâu đất bàn dâu. Ê, chúng khác đây có bệnh như trong miền hèn vơ mơ đã nắng cho tay bay như ắt cái hướng trắng ắt miền hướng hèn vơ mơ hướng ấy này tập bay như cứ bay như ơi bà chúng ta tay còn bay như công prap ô ca cha na tan bà ơi hỏi bà đây hỏi bà đây chạy mà chạy mà chạy mà ơi han sĩ có đăng này nè cầm bố cứ hay grill cái thay grill bà đây đến nơi đã thay grill lọt ọt giá giá cùng lên skin cùng lên skin xa sụp bua cùng lên skin nọp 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 ọt do skin tại đoàn tứ cùng lên skin mơ skin thế mà lứ bà hai bây giờ chọp skin ô tô trắng nhá rùi dương bà trắng cùng lên skin bà hai cùng lên skin bây giờ pass skin cái bè bây giờ chờ làm skin alpha hai bà tò mát tò bà thì nhận đặt pen skin ná ná bà bà này hai vậy kia cho bà lo ná ni nà gá hai hàn gì bây giờ chỉ mau ấy ớt miếng ấy nhầm cho làm skin alpha ê ở đây băng nhầm đặt pen skin ta bà ngôn đây ra nhầm cái ta nô lên thì tông bay nè cái tên giặc bà bà này thì game này game này giặc thông rồi sầm khán đi do nô lên vay phải nè cái bà tập Bruno nó cái trà cho đấy vay cả ca này khê này cơ bà ngày nám mà thôi chỉ lên vay mua smile này cơ chụp tay nè chụp cái tư chụp cái tư chụp cái tư đại clean chụp cái tư đại clean lô ta nó ngay chụp tư bà lời này dân cái lấy chim muôn đang trả ra các bạn mình chop pram hero thằng song khang pháo gaming là sao cả lên mua đi tiền phòng này bà chẳng có sống smart không nè cái này mà can cap của chụp nước chụp nè đầu viên dark day sport park này chim muôn đang vào gaming như khăn game tp ta ăn những miếng đục phép pi tôn mũi đại tê rưu mũi cỏ dark ray sport lên game này bằng chop được smooth cứ pi tôn sâu này kia liếm liếm midland đôi chiếm sau park kia bằng man tê mà clear land clear thùng mạch oi tận lươn lươn an châu in vet mũi trang gỗ win đôi kia bằng đại pi dark ray sport đấy nha chạy phát còn nói đại cho mũi đang landing fast bao qua tận lươn hơ mà chạy phát đấy đôi landing fast đó sẽ tránh nhá ở tránh game này lock chop giờ mà đặc ráy clay vào game mình chọp yes. Từ nay có chọp đây bạch lên tranh game này cứ bạch lên tranh nâng ấy bạch tên nạp bạn này vừa sáng đấy bên lên game cứ zone out từ lỡ bói chú đi bà qua đó mình để make bằng bạch tranh bà mình lại thấm á ta mình để make lùi bán là bạch buôn được tri mũi cam cắp ọt cạp đấy đọ thôi ta mang là bạch buôn môn bà đây từ lỡ miracle boy bà chú môi là đặc sai còn là bạch buôn này cái đắng ná đặc sai cái đắng ná đặc sai đắng đấy có pressure mà thôi นะเดี๋ยวตอนนั้นก็ตําดงตําโนบชิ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 
ាបាទដូច្នេះជាមួយនឹងជាការចាប់ផ្ដើមទេត្រូវការ level 4ដែលមានការ reset ចោលហើយឈានឈានអាចនឹងមកយក level មកវិញឬក៏យ៉ាងណាដែរអើគាត់ចាំគ្នាតណាព្រោះគាត់ដឹងនេះគ្នាថា wow gaming អត់ clear lane នៃកន្លែងហ្នឹងអត់ clear អញ្ចឹងគាត់អាច rotate មកតន lane ជាមួយនឹងអាទេសហ្នឹងដែរគាត់អត់ clear លឿនបាទអត់ clear លឿនយើងអាចដឹងមិនដែរតែភ្លាមភ្លាមនេះឃើញទេភូចឈានឈាន level 4ដើរចេញលើដើរចេញបបជេផាត់យក level 4វិញឃើញទេអូយូស្ទីលកប់យកតាមដងពី Dark Cry Sport ភ្លាមភ្លាមជាមួយធទី1មានការអូមកបើកវាយយកតាមដងជាមួយការដំលើយ៉ាមិកសេតែបាលូនទៅ level 4ទេអេ Flicker Super Loki ចង់ចាប់គេតែគេចូលសាតតមកដល់វិឈានឈានបឺតបឺតណាហ្វាប់ឡោបារៃបានលើយ៉ាមិកសេយ៉ាងណាមិញជាមួយសមាជិករបស់ Valve មិញដកថយដាក់មេប្រូចបាត់ហើយអញតែ Flicker វាយគេមិញក៏ទៅ Flicker វាយគេ Super Lokiវិកមកចំថាមីងឈានឈានចូលនេះហ្មងចូលអត់តែខាងលើពីតូមួយយកតាមនោះជាមួយស៊ុបអត់ទេយ៉ាងម៉េចយ៉ាងម៉ាចឹងតែអាចដកថយវិញដូចគ្នាអាយយោចុះមក flick ចាប់មីងវាយអត់ដាច់ទេណាព្រោះដូចបាននិយាយចឹងទៅពេលតែចាប់មួយណាតាន់លូត្រាតលេតហ្គេមណាតាន់មានទីមីងណា early game ណងបាទចាប់ព្រោះមានអីទៀតបឺណាកាមួយហាន់ស៊ីដឹងហើយហ្នឹងគេភីកាចាមែនបែនមេត្រិកបែនអឺវ៉ាន់វ៉ាន់អស់លេងអស់រកកំបោលលេងណងដងឯងចឹងទៀតភ្លាមភ្លាមហ្គេមនេះនាទីទី3ទេនាំមុខ800 goal ទៀតហើយពី Dark Cry Esports Half Claw ក៏ចេញដែរទៅលើ Guma Yusi អូយឈ្មោះដល់ហើយឈ្មោះបាទបាទចឹងជាការចាប់ផ្ដើមគឺបើកមុខមកក្របដណ្ដប់ជាប់ទៅលើខាង Valve Gaming តោះមុខទៀតហើយបាទ Half Claw ក៏បានចេញដូចគ្នាពី RTX ដូចជាសម្រាប់តាក់សាយមិនដល់ចេញខោឲ្យណាស់ណាទេសម្រាប់គាត់ការឃីលតែមានមួយឃីលហើយហ្គេមហ្នឹងស
สำหรับดักซ้ายก็เหมือนที่ฮีโร่ได้เติร์นเออร์ลี่เกมไอ้นั่นแฟนบานเลื่อนนานๆด้วยฮีโร่จ้อยนะบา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 อย่าจังทการเก่งสเตอร์บ้าไงมิ้นก็ฉลาดนะไปแต่กวาดเล่นจังกวาดกวาดโยสมาปีไปแต่เกย์รถเทสไปสมาชิกรบดักในสปอร์ตรถเทสควายมาตายกวาดเพื่อสักบ้านอ๋อแต่กวาดโยเหมือนเต้นแลนดิ้งเฟสเอ็กก็กวาดเพื่อมันอ๋อกวาดงี้บ้านแล้วนะอ๋อสักบ้านแล้วนะบ้าไงมิ้นโดนแล้วนะโดนแล้วบ้าโดนแล้วกวาดเซฟเหมือนเต้นบอยชูทีแทงเลยแทงนะกวาดรถเทสรถเทสไอ้ยะเกย์จับชอบนะโอ้ good flow good flow บ้าบังเป็นดักสกิลบ้ายามิกาเซ่จุดมันก็บังน็อกแบ็กจังอะไรนี่เกมนี่ยังสกัดอ่ะมีแต่มาคิลย่าดักไรเกมไซเชนจะโชว์มาในได้เกมนี่ไปตัวใหญ่จังแข่งทีมดักไรประตูเชียร์เอนเนอร์มีแล้วก็เนี่ยแต่เธอปักก้อนนั่งนึกน้องกับรัตน์แน่ก้อนเนื้อแต่ตัวงานประหยัดตามแดนมาออทีเอชอะไรบอกไปออกบ่าทอลตีปีกับการมาโดยคืนนี้ทอมันนี่คือชิมวยหนังบ้าเกมมิ่งบ้าเตะให้ตายรีเซ็ตมาดองเตะโดยคืนนี้บ้าการรีเซ็ตนี่โดยหดดองหดพลายโอเคได้ผัวว้าเกมมิ่งน่าเหลือปีแมปเกย์เคยไงน่าเหลือปีเนี่ยเคลียร์แลนด์โดยคืนนี้ช่างจะเมื่อจะมึงทอมันนี่เฮียนเตอร์คันแท้หรือมันเตอร์มาเมื่อเตอร์โดยเตอร์ได้แตร่หน่วยทีวันน่าเหลือแตร่ขึ้นมาได้บ้าทอมันนี่แตร่หน่วยทีวันอย่างเลยแย่บ้าสำหรับชิดไม่รำทักวัดสำหรับชิดก็เตอร์นั่นว้าเกมมิ่งเนี่ยบอกกันตายคลายตามไปมิดเกมตั้งคือกวาดอาทิตย์เลยแต่ปั้นนั่งไงอันปั้นเออร์ลี่ตั้งปีเกมตีมวยแต่ก็แปดดักนายเหม็นกอดทัวร์มันอ๋อนะเออร์ลี่เกมกอดเธอไหมทัวร์ไม่เอาเกมนี่เวียสเตปบอลนี่ yeah บ่าเรามีการบล็อกดักเคียววอนในเพนในคางกล้ามจังโกลนะแต่มันตอนน้องมักมาจุดมวยเคเชียงจัดปีเคโกลปั้นไงบ่าแต่เลยคางว้าวเกมมิ่งบ่าว้าวเกมมิ่งประเภทโรบกวาดนาแตนก็ต่อชิ้นต่อมิดไล่เกมได้เติมที่หนึ่งเมกแต่มิดไล่เกมบ่ยังเมื่อตระหนักบอกคางดักไรก็เกมมิ่งหนึ่งเมกด้วยขี้เช้าวิซีซองแต่เลยเกมเพลย์นั่งเซตอัพทีมไฟหนึ่งมวยเราบอกกรมตั้งปีบ่าไฮน่ามวยบ่ยังเมื่อซูยูคือมินฟิสิกอลดีเมกออทีเอ็กก็มินฟิสิกอลดีเมกนั่งไม่ชิกดีเมกพาร์ติเกมไปชิ้นไปอย่าโดนช็อตล้อเล่นเกมที่ดีเมกพาร์ติชันเป็นอลเลทเทียมไอโซนเอาจะเลิฟบอยชูรีเด็ดบอยชูรีมันก็แต่เล่นเกมเป็นไอทัพอันชอไวอยู่ดีบ่าจังหางเลยชมวยนังกุมายุสิบ่าเกือบบานทีบอลแต่เล่นมือเตี้ยพองได้บ่าจังปีแต่เล่นได้ทีบอลของทีบอลในบัตทอมแลนด์บ่าอยู่บ้านปีแต่งทอปีทอตายการนำมุกตามมาเคเตการนำมุกโดยเฉียบใส่จานในนาณาเตจะเมื่อตาวาวเกมมิ่งไอหนังสปรายบ้านได้ได้ผู้ท้าเกมนี้ก็หนังโฮเลยตอนเล่นเกมนาตันก็มีดิเมจมีไอทิมเจอกอดไอ้หนังเล่นบ้านนั่นนะมาตายเพลียมเกมนี้บ่ยังเมื่อเตยดมีตะคอบอยโดยเชียร์มันใส่ชันดักไซประมาณเต้แต่ก่อนตาเมื่อเตยเกย์ศูนย์แม่บ้านฉลาดเชียงได้บอกกันดังมาเกย์เมียร้องท่าเกย์ศูนย์แม่บ้านฉลาดเชียงบ่าปียามิกาเซ่ไอทิมไอยาบ่านอนมุกมาป้อนปีรอยโกการนอนมุกนี้จังนอนมุกแต่ดักไซมันไอ้จะเลยมีตะคอบอยแบบไหนบ่าบ่โก้ข้อคะแนนผมมวยโก้ได้แย่ผูกกอดบัดบังปีท้อๆแล้วนะเกย์จะไหนไหนบอสคอฟชูรีวันเชงเมาคันเซียโอ้ยแม็กเพลย์บาราจมูกนังบาลูนบานเลื่อนเหมือนเดนบายังไม่หายไหนมันบานเลื่อนเฟกมาเธอคอยแรงบอกว่าอะไรกัมปั้นไม่เบสันอยู่ก็จอดคันเซียนั่งใบตอนฟลิกอะจอดฮอตเตอร์คือจับมาในผัวยังมีกระเซมีไอสเปลเชียมหนึ่งดังไหนแต่เดี๋ยวบาดได้บอกได้ยังอย่าผัวตอนนาตันเชียงใหญ่ทิมตี้แต่จะเมื่อยามีกระเซยามีกระเซยามีกระเซออดเช็คแม่เต้มาไม่ได้คอบอยคือเฮียนมาแน่นบังมึงมาก็ระดังอย่าเคยแม่แต่ทำไมเช่นนั้นเดาซานยังเมื่อขึ้นพวกก่อนเมื่อเคยดิบาดช่างอะไรชมวยนั่งโชว์ดาวผมปีตีแต่เคียนมวยโซนแต่ลอยออดเฮียนเลยโดยขี้ตรงรถเลยผ่าพายขี้คือเป็นแกมพลัดโดนบ่าซื้อเชียร์กระเซียวดำไปโดทีมไฟเต้ผัวดูแซ่แต่ฮีโร่ก็จะการเล่นเกมบ่ายังคงเล่นได้ชิ้นมวยหนึ่งเทคโนโปรวาเซ็ตโปรไฟจีหรือบืมเลื้อนคลังหรือได้กำหนดเมียนชิ้นมวยหนึ่งกระจกอัมเบเลสมาลอยมาไพเฮิร์ตเรมมาไพบุญจีทมอผมวยปอนเป็นเลียนแฟมานั้นทำการจับกวาดเซฟครับก็ปั้นเนี่ยติดตัวเจ๊ไปก็จำกระทอลจำล้อเนี่ยมาเตอร์จำล้อสักชัวมาเตอร์แทงดักไรเกย์เธอแต่ที่นี่นะก็รับเลี้ยงซาวอย่างเงี้ยเลยบ่าไอ้เยี่ยเรื่องกาปดลดดอมปีกรุ่งวักก็ตัวเชียร์ฟาวเดอร์ตรมเตอร์เลยก็แล้วก็เลยเล่นการรีคอร์ดมูนา
ความเซอร์ที่สู้เกมไม่พอเล่นเงินไปแต่ก็ติดเกมไม่ได้หลังที่ทำการกายปลายตายมาจะได้ไปชุบไหมเจ็บเซ็ตคอยดูคอยรับผิดการมีการเวทมันต้องเข้าไปต่อได้ได้บ่ากระเตะจอนี่ทาร์ดโหลดตีเตะปีเฮ้อโหลดไว้ลืมไว้ออดไว้เตะบ่ามาแจ้มาปีวาวเกมมิ่งเมียรำทากวาดจับดามเลนจมูกสมรงดิฟันได้บังกาโจฟลูดิฟันได้มาโจฟลูดิฟันได้ไหมใช่น้ำมือเหรอกวาดพิกเข้าเฉยนั่งไงกาจ้าเออแม่เตะแมนพิกเข้าไอ้กัมปะกอดกอดกาพิดบักกอดกอดพิดกาจ้าเลื่อนไปเถื่อไอ้ข้างดักนายปัดดังอ่ะอันสีมวยนายก็ได้บ้านยังคอมโบแบตริกคือกี่ดังอ๋อปีแบตริกคือวันยังไงยังแกแบนชาวต่างปีจบจึงนาตันมาออฟอิมเมจลิงเพลียมเพลียมเฮ้ออันมีคนหนักคนนั้นตายบาสมาชิกบอดดักนายคือออฟจังไวเด็กนี่เลยเมื่อไอทีมดอทปีปอนโกตีไรชิมวยนั่งดักซ้ายบาโกแลนก็ดักคะแนนมาปอนโกเชียงได้มาฟาร์ฟการฟรีลอตีไรแตร่แตร่แตร่ข้างเขาแบบข้างเขาบุกไปอ่ะบุกไปอ่ะบุกไปอ่ะอัดไว้เต้อัดมาเอาถึงแม้ที่เคยมาอัดไว้เต้มาแช่บอยชูทีอัดเอาถึงแม้เต้บอยชูทีเอ้ยฟลิกเกอร์ฟลิกเกอร์ฟลิกเกอร์ดอกถอยแต่ดักสายกับมาดองพังนายดึงไปโปรเฮยอตามดองแต่ชิมวยน้องบอยชูทีอัดเมียนไอรอเต้อัดเมียนไอรอเต้บอยชูทีบ้าดึงไปเบิร์นจุยอตามดองชิมวยเชียนเชียนตะเลือบบาลูนจับบาลูนไปโรเพลียมเพลียมยอตามดองยังนามันยามิกเซ่ซอตามาได้เต้ยามิกเซ่อูก็ได้บัดบังชิมวยมวยซองหนึ่งใบมาเป็นเดือนแค่ไหนพังนายบาคาดเลยมันก็ได้อาตัวแม่โฉลไฟมึงเลยนาตันเอาตัวแม่ไอ้ตะกี้คือจะเลยดาวโฉลอยู่เลยมานั่งเบอร์โฉลก็ไฟมึงแต่จำไม่จังเฉยตั้งแต่ผมไม่ก็ได้รอดรู้แต่เนี่ยได้ไฟได้ใบได้ฉันก็พิกออฟตัวเลยยังมีกระเสือมือกับมันแต่จะการสบายใจจุดเป๊ะละก็ไปเจอสเตอร์เนี่ยช็อตคอลเลอร์มันเลยจะการสบายใจกรมกอดในปีแข่งวาวเกมมิ่งบาดช่างลอดก็บ้ามาดอลไลในครั้งคราวกับมอนเทนต์ตัวนั้นมาเอามีในครั้งเลยเป็นการโอปิดักซ้ายนำใบเฟอร์กับบ็อกเตอร์เลอร์เทียทูตระในครั้งเลยดับนาทีปุ๊บเคลื่อนมุ้ยสังเกตไลค์มือตะคอบอลจุดเป็นการโซโล่เคลื่อนปิดดักซ้าย no ลอดมาดอลไลจะเมื่อมือลอดนี้อันต้องมันจบเกมนี้ได้หรือเต้เพลียมช่วยนาตันบอลชูที่อตอมินดิเมย์เต้แต่มันปุ๊บไวแมงปลาเชียนเอ้ยเชียนพงชูไอชูซูเปอร์โลกี้ยังไงไม่ช่วยมือหนึ่งเหรออันโลดักไซน์นำมาหาลอยเรียซูเปอร์โลกี้เมียนพาเซลแต่ซอมได้ตามเราจัดช่วยคิลลิ่งสปริตเลยดักไซน์ปีตบหนึ่งแปรมได้บองกากาตบจอบริมจอบตบจอบริมจอบมีตะคอบอยใบสแกนเทียเตมาตายสมาชิกบอลดักไซน์อัดคอเลยไวมือหนึ่งไวเตะไวมือหนึ่งไวเตะยาตาหนองเลี้ยมช่วยมือหนึ่งเหรอกับบัตรบอลช่วยมือได้ดอกถอยโจเตะริสเซตแต่อัดมีเงี้ยแต่ไวมือหนึ่งยาตาหนองลักแมนสแตนนิ่งซาตมันไอเต้ตัวไอช่วยมือมีตะคอบอยตัวไอกระไปชื้อกระไปชื้อตายอัตเตสมาจนบังดักไรไปเตะยอตันบองใจยิ้มแนวปีตรงโซมันเลยดักไรอีสปอร์ตว้าวใบประกวดต้วนมันเมียนเปียถามมวยสมา